কিন্তু যেতাইন হইবো হঅ, আঁই এন্ডে যাইয়ুম, এন্ডে যাইয়ুম। আঁর রওজা পাক সাইন্তে বাগদাদ যেত্তে যাইয়েরে কুর্দির মাঝে ফোঁছানোর ফোঁয়ারে ফোঁয়ারে এডে ফোঁইছ্যে। সাদে এই কুর্দির মানুষ বেগ্গুন দুঁরি ফোঁইছ্যে সামনে। অদে অনে কিল্লাই আইস্যন রে? অদে আঁই আইস্যি দে, তোঁয়ারা এডে রোজা কাজা গইত্তে লাইগ্যো। বউত মুসলমান শেষ গরি দিয়ো দুনিয়াত্তুন। আঁই আইস্যি দে তোঁয়ারার লগে এক্কানা হতা হইবাল্লাই। অদে অনে আইস্যন ঠিক আছে, আঁরার উগ্গা পয়েন্ট ইবা কি? পয়েন্ট অইলদে, আঁরার যে ধর্ম অবলম্বন গরি, আঁরার ধর্মর ভিতরে একজন যিবা প্রধান, ইবা অইলদে ঈসা আলাইহিস সালাম। আঁরা খ্রিস্টান ধর্ম মানি, আঁরা ঈসা আলাইহিস সালাম কবরত্তুন মানুষ জিন্দা গইজ্যে, অনরার নবী হনোদিন মানুষ জিন্দা ন গরে। তো ইয়ান না তোর প্রশ্ন হতো। আচ্ছা, আঁই নবীর উম্মত, আঁরার নবী ন গরে, তোঁয়ারা হঅ আঁরে, হন্নত গেলি হারে তুলিলি কবরত্তুন কি অইবো, ইয়ান আঁরে এক্কানা জানো, ডঁর গরি হঅন সুবহানাল্লাহ। ইতারা রুটি, ইতারা হুজুর গাউসে পাকরে নিতে নিতে কবরস্থান এক্কানার সামনে নিয়ে, ইয়ত্তুন উগ্গা মানুষ তুলো। আর গাউসে পাকে তুলিবার আগে হদ্দে, ইয়ত যিবাত্তুন তুইল্লুম মানুষ ইবা হন জানো নি? হদ্দে হন? হদ্দে ইবা হযরতে দানিয়েল আলাইহিস সালামর উম্মত। ডঁর গরি হঅন সুবহানাল্লাহ। দ্বিতীয় নম্বর অইলদে ইবারে কবরত্তুন তুলন মাত্র ইবারে সালাম গরিবো। 3 নম্বর অইলদে ইবা উডন নোয়ারে নোয়ারে, আর দেখি ইবা আখিরি জমানার নবীর উম্মত হিসাবে আঁরার আতত্তুন কলমা ফড়ি ঈমান আনিবো। অদে কি হয়? অদে আইয়ুব। তারার সিদ্ধান্ত মতে জাগার লাগি কবরস্থানত যাই, যিয়ত দেখাই দি, ইয়ত্তুন ডাক দি, কুম বিইজনিল্লাহ, কুম বিইজনি, হন মাত্র ইবা কবরত্তুন উডি এনে গাউসে পাকরে সালাম গইজ্যে, নত গিয়ে, নত অইয়েরে ডাক দি, তুই হার উম্মত? অদে হুজুর, আঁই হযরতে দানিয়েল আলাইহিস সালামর উম্মত। এহন কি গরিবা? হুজুর, আঁই বড় ভাগ্যবান। আঁই মনে গইজ্যি কিয়ামত অইয়ে বুলি, কিন্তু অনর কবরত্তুন তুলন, আঁই বড় ভাগ্যবান অই। আঁই অনে আখিরি জমানার নবীর উম্মত, অনে নবীর আওলাদ। আঁই অনর আতত ধরি আখিরি জমানার নবীর কলমা ফড়ি নবীর উম্মত অইয়ুম, ডঁর গরি হঅন সুবহানাল্লাহ। অদে কিল্লাই অইবা যে? অদে অইয়ুম যে এই নবীর উম্মত অইবাল্লাই।